वेलकम बैक टू माय चैनल मी पल्लवी व्लॉग्स ई रोजु नेनु मीशो लो तीसुकुन्न कुर्तीस रिव्यूस चेद्दामनी ई वीडियो चेस्तुन्नानंडि सो अंतकंटे मुंदु एवरैते ना चैनल नि कोत्तगा चूस्तुन्नारो प्लीज लाइक चेयंडि शेयर चेयंडि सब्सक्राइब चेयंडि अंड लेटेस्ट अपडेट्स कोसम पक्कने उन्न बेल ऐकान नि क्लिक चेयंडि मुंदुगा नेनु तीसुकुन्न कुर्ती वच्चेसि येलो कलर लो वच्चिंदंडि अंड ई कुर्ती वच्चेसि इला उंदि चूडंडि फ्रंट वच्चेसी इला पैच वर्क तो इच्चारंडी एंड मुंदु वच्चेसी राउंड नेक वच्चिंदंडी दीनिकी चाला बागुंदंडी फैब्रिक अयिते कॉटन मटेरियल एंड स्लीव्स वच्चेसी 3/4 स्लीव्स इच्चारंडी एंड स्लीव्स इकड़ा इला इच्चारंडी एदैते नेक कि इच्चारो अदे पैच वर्क इला हैंड्स एंडिंग कि इला इच्चारंडी अंड ओवराल कुर्ती वच्चेसी इला उंदी चूडंडी प्लेन इच्चेसारू अंड ई कुर्ती वच्चेसी स्ट्रेट कट कुर्ती अंडी अंड ई कुर्ती की चुन्नी कूडा इच्चारंडी अंड ई कुर्ती कास्ट वच्चेसी 600 रूपीस अंडी फ्रंट पार्ट वच्चेसी मीरु चूडोच्चु पैच वर्क पैना इला साइड्स की गोल्ड कलर तो इला इच्चारंडी चाला बागुंदंडी कुर्ती अयिते सिंपल गा उंदी వేసుకుంటే కూడా లుక్ అయితే చాలా బాగుంది అండ్ ఈ కుర్తీ ట్రౌజర్ వచ్చేసి ఇలా ఇచ్చారండి yellow కలర్ లోనే ఇచ్చారు అండ్ ఇది ఎలాస్టిక్ మోడల్ ఇచ్చారు అండ్ కింద వచ్చేసి ఇలా ప్యాచ్ వర్క్ తో ఇచ్చారండి సేమ్ పైన డ్రెస్ కి ఎలా ఇచ్చారో అలానే ఇచ్చారు బాగుందండి ఓవరాల్ కుర్తీ అయితే చాలా బాగుంది 600 కి కుర్తీ అండ్ ట్రౌజర్ విత్ చున్నీ తో అంటే ఇట్స్ వర్త్ అనే చెప్పొచ్చు అండ్ चुन्नी वच्चेसी इला इच्चारु चूडंडी अंड दुपट्टा वच्चेसी इला इच्चारंडी ग्रीन कलर क्लॉथ पैना गोल्ड कलर जेरी लाइन्स तो इला उंदी अंडी ओवरऑल दुपट्टा अंता चाला बागुंदंडी मटेरियल कूडा स्मूथ गा उंदी मीकु ओकसारी चूपिस्तानु चूडंडी येलो विथ ग्रीन कॉम्बिनेशन चाला बागुंदंडी अंड दुपट्टा लास्ट इला इच्चारंडी टाजिल्स लागा वेसुकुंटे कूडा लुक इला उंटुंदी चूडंडी इप्पुडु నేను వేసుకున్న దానికి కూడా మ్యాచ్ అవుతుంది ఈ దుపట్టా వచ్చేసి చాలా బాగుందండి అండ్ ఫ్యాబ్రిక్ కూడా చాలా బాగుంది మీకు ఎవరికైనా ఇలాంటి కుర్తీ సెట్ కావాలి అనుకుంటే తప్పకుండా ట్రై చేయండి అండ్ నేను తీసుకున్న నెక్స్ట్ కుర్తీ వచ్చేసి ఈ కుర్తీ అండి బ్లూ కలర్ లో ఉంది అండి ఈ కుర్తీ చాలా బాగుందండి వేసుకుంటే కూడా చాలా బాగుంది అండ్ ఈ కుర్తీ నెక్ వచ్చేసి ఇలా ఇచ్చారు చూడండి గోల్డ్ కలర్ प्रिंट तो पिंक कलर मिरर्स तो वर्क इच्चारु मीरु चूडोच्चु नेनु दग्गरगा पेट्टि चूपिस्तानु अंड स्लीव्स वच्चेसी 3/4 स्लीव्स इच्चारंडि चूडोच्चु मीरु अंड इक्कड फ्रंट पार्ट वच्चेसी वी नेक इच्चि इला टाजिल्स कूडा इच्चारंडि अंड ओवरऑल कुर्ती अंता इला गोल्ड कलर प्रिंट तो इच्चारंडि अंड ईवन बैक साइड कूडा सेम कंटिन्यूएशन चेसारू अंड ई फैब्रिक वच्चेसी रेयान फैब्रिक अंडी चाला बागुंदी अंड इक्कड़ा किंदा वच्चेसी मीकु अम्ब्रेला पैटर्न इच्चारंडी चूडोच्चु मीरु चाला बागुंदंडी कुर्ती अयिते 400 रूपीस की अंटे इदि वर्त अने चेप्पोच्चु अंड ई कुर्तीलो 4 कलर्स ऑर 5 कलर्स अवेलेबल उन्नायंडी चाला बागुंदी वेसुकुंटे कूडा लुक वाइज चाला ग्रैंड गा उंदंडी फैब्रिक अयिते चाला अंड स्लीव्स दग्गर कूडा इला प्रिंट इच्ची इक्कड बॉर्डर लागा इच्चारंडी चूडोच्चु मीरु दग्गरगा पेट्टि चूपिस्तानु अंड ओवरऑल कुर्ती ओकसारि चूडंडंडी चाला बागुंदी अंड किंद बॉर्डर वच्चेसि इला इच्चारंडी गोल्ड कलर प्रिंट तो मोत्तम ओवरऑल इलाने उंदंडी चाला बागुंदी ग्रैंड गा उंदी अंड कुर्ती अयिते अंड नेनु तीसुकुन्न नेक्स्ट कुर्ती वच्चेसी बेबी पिंक अंडी लाइट कलर बेबी पिंक चाला बागुंदंडी सिंपल गा उंदी अंड ई कुर्ती पैना वच्चेसी इला एंब्रॉयडरी वर्क इच्चारु ब्लू वाइट अंड ग्रीन कलर लो इच्चारंडी पिकॉक्स अंड फ्लावर्स पैटर्न इच्चारु अंड नेक वच्चेसी राउंड नेक इच्चारंडी చూడొచ్చు అండ్ స్లీవ్స్ వచ్చేసి దీనికి 3/4 స్లీవ్స్ ఇస్తే నేను షార్ట్ చేసుకున్నానండి చాలా బాగుంది ఈ కుర్తీ కూడా అండ్ ఈ కుర్తీ క్లాత్ వచ్చేసి రేయాన్ మెటీరియల్ అండి
అండ్ ఇక్కడ ముందుకు వచ్చేసి ఇలా ఇచ్చారండి, టాజిల్స్ ఇచ్చేశారు ముందు. అండ్ ఇక్కడ వచ్చేసి కుచ్చి ఇచ్చేశారండి, చిన్న చిన్న కుచ్చి మోడల్ ఇచ్చారు. అండ్ బ్యాక్ సైడ్ వచ్చేసి ఇలా ఉంది చూడండి, కుర్తి ప్లెయిన్ ఇచ్చేశారు బ్యాక్ సైడ్. ఈ కుర్తీలో కూడా చాలా కలర్స్ అవైలబుల్ ఉన్నాయండి. అండ్ దీని కాస్ట్ వచ్చేసి 350 రూపీస్ మాత్రమే అండి. అండ్ 350 రూపీస్కి ఇలాంటి కుర్తీ రావడం అంటే ఇట్స్ వర్త్ అనే చెప్పచ్చు. చాలా బాగుందండి ఫ్యాబ్రిక్ కూడా. అండ్ నేను తీసుకున్న నెక్స్ట్ కుర్తీ వచ్చేసి పర్పుల్ కలర్లో ఉంది అండి. అండ్ ఈ కుర్తీ వచ్చేసి రియాన్ ఫ్యాబ్రిక్ అండి. ఈ కుర్తీలో చాలా కలర్స్ అవైలబుల్ ఉన్నాయి. అండ్ ఈ కుర్తీ వచ్చేసి గ్రాండ్ లుక్ ఉంటుందండి నైట్లో కనుక వేర్ చేస్తే. ఒకసారి ఓపెన్ చేసి చూద్దాము. అండ్ ఈ కుర్తీ వచ్చేసి నెక్ రౌండ్ నెక్ ఇచ్చారండి, ఇలా రౌండ్ నెక్ ఇచ్చారు. గోల్డ్ కలర్ పైపింగ్తో కంటిన్యూషన్ చేశారు. అండ్ బ్యాక్ సైడ్ కూడా సేమ్ ఇదే నెక్ ఇచ్చి డోరీస్ ఇచ్చారండి ఇలా. అండ్ స్లీవ్స్ వచ్చేసి 3/4 స్లీవ్స్ ఇచ్చారండి. అండ్ స్లీవ్స్ దగ్గర ఇలా డిజైన్ ఇచ్చిండ్రండి. అండ్ ఓవరాల్ కుర్తీ అంతా ఇలా గోల్డ్ కలర్ ప్రింట్తో కంటిన్యూషన్ చేశారు చూడొచ్చు మీరు. అండ్ ఈ కుర్తీ వచ్చేసి అంబ్రెల్లా కట్ అండి. అండ్ కింద వచ్చేసి బార్డర్ ఇలా కంటిన్యూషన్ చేశారు చూడండి, గోల్డ్ కలర్ ప్రింట్తో ఇలా కంటిన్యూషన్ చేశారు. చాలా బాగుందండి కుర్తీ. అండ్ దీని కాస్ట్ వచ్చేసి 700 రూపీస్, బట్ ఇట్స్ వర్త్ అనే చెప్పొచ్చండి. అండ్ దీంట్లో చాలా కలర్స్ అవైలబుల్ ఉన్నాయి. అండ్ ఫ్యాబ్రిక్ వచ్చేసి రేయాన్ ఫ్యాబ్రిక్ అండి. అండ్ డోరీస్కి వచ్చేసి ఇలా ఇచ్చారు చూడొచ్చు మీరు. అండ్ మీకు ఎవరికైనా ఈ కుర్తీ నచ్చినట్లయితే నేను కోడ్స్ వచ్చేసి డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, తప్పకుండా ట్రై చేయండి. ఈ వీడియో మీకు కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ లేటెస్ట్ అప్డేట్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.